สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวยค่ะ ค่ะ ขอบพระคุณเป็นอย่างสูง มาพบมาพ้อกับเจ๊ตามื้อนี้ เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 29 เนาะค่ะ 29 เป็นวันจันทร์ ประวัติของลุงทรงค่ะนี่ ประวัติของลุงทรง 26 ที่ผ่านมาเนาะ วิ่งรูดของเพิ่นบนล่าง เพิ่นก็เข้าไปอยู่เด้อค่ะ ลุงทรง เดินอยู่ค่ะ เดินอยู่ ของลุงทรงเนาะ แนวทางของเพิ่น สองตัวเข้าหนึ่งตัวเนาะค่ะ สองตัวมาตัวหนึ่ง ถือว่าเดินอยู่ค่ะ ของลุงทรง เอฟซีเป็นจั่งใด สายวิ่งสายรูด ได้วิ่งได้รูดนำลุงทรงบ่น้อค่ะ มีไผโชคไผหมานบ่น้อ เอฟซีของลุงทรง บ่ทันได้ก็ไปใหม่เนาะค่ะ ไปใหม่ เจ๊ตาก็ให้กำลังใจ ให้กำลังใจลุงทรง ให้กำลังใจเอฟซีคือเก่าค่ะ ไปต่อนำกัน รุ่นใหม่เนาะค่ะ รุ่นแนวทางใหม่ มื้อใหม่ ของลุงทรง วันจันทร์ที่ 29 เนาะค่ะ แนวทางใหม่ของเพิ่นมาแล้วเนาะ วิ่งรูดบนล่างของลุงทรงค่ะ 5 กับ 2 สองตัวหกหางค่ะ 54 59 92 24 28 62 กันของเพิ่นจะมี 98 กับ 68 ค่ะ สามตัวเน้นสองหางค่ะ สองหางสามตัว 824 428 วิ่งรูดบนล่างเด่นท่อกันค่ะ ลุงทรง 5 กับ 2 เพิ่นเน้นสองตัวสี่หางเนาะค่ะ 54 59 24 28 ค่ะ เพิ่นเน้นมาให้ นี่ก็สองหางค่ะ สามตัว เน้นท่อกันเนาะค่ะ กราบขอบบุญขอบคุณลุงทรงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ สำหรับแนวทางของลุงทรง แคปหน้าจอค่ะ แคปหน้าจอเราไปต่อนำลุงทรง 2 ทุ่มครึ่งเนาะค่ะ เป็นวันจันทร์ 2 ทุ่มครึ่ง แคปหน้าจอ ใครจะไปต่อ ไปต่อค่ะ แนวทางพ่อเก่ง แนวทางพ่อเก่งกะสองตัวมาหนึ่งตัวค่ะ ประวัติเพิ่น 26 ที่ผ่านมา 95 8 6 9 เขาวิ่งรูดตัวเดียวคือเขา 6 นะคะ แนวทางพ่อเก่ง สายวิ่งสายรูด เอฟซี แนวทางพ่อเก่ง มีไผวิ่งไผตามนำเพิ่นบ่เนาะ ไผได้ไผวิ่งก็ดีใจนำเนาะค่ะ เอฟซี กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเนาะค่ะ เลขก็มีเข้ามีหลุดเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง ถ้าชอบเฮาก็จัดค่ะ ชอบก็พิจารณาเอา ถ้าบ่ชอบเฮาก็ผ่านเนาะค่ะ เอฟซีใหม่ถ้าเพิ่งเข้ามา เพิ่งเข้ามาเป็นครั้งแรกเนาะ ถ้าผ่านมาเห็นเนาะค่ะ ผ่านมาเห็นคลิปนี้ คลิปของช่องเจ๊ตาพารวยเนาะ ยังบ่ทันกดติดตามก็ฝากกดติดตาม กดไลค์เนาะค่ะ ถ้าชอบเนาะ ถ้าบ่ชอบก็ผ่านไปค่ะพี่น้อง ถ้าบ่ชอบก็ผ่าน ถ้าชอบก็กดติดตามเนาะค่ะ นี่ก็เป็นเพียงแนวทาง นี่เป็นแนวทางของพ่อเก่งเด้อค่ะ แนวทางของพ่อเก่งเนาะ ลาวพัฒนาวิ่งรูดของเพิ่น ให้มาใหม่แล้ว 9 กับ 2 ค่ะ 9 กับ 2 สองตัวสี่หาง 91 90 25 24 ค่ะ เบิ้ล 99 22 สามตัวสามหาง 924 290 224 ค่ะ วิ่งรูดเพิ่นรอง 9 เด่นที่ 2 ตัวเดียวค่ะ เด่น 2 รอง 9 เน้นสองหางค่ะ สองตัว 90 กับ 24 ค่ะ สองหางนี่เน้นสามตัวสองหางเนาะค่ะ เพิ่นเน้นให้สองหาง 924 290 ค่ะ แนวทางพ่อเก่ง แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะ แคปหน้าจอ ไปต่อลุ้นใหม่ค่ะ เป็นมื้อวันจันทร์ ลาวพัฒนาออก 2 ทุ่มครึ่ง วันจันทร์ที่ 29 เนาะค่ะ แคปหน้าจอ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะค่ะ แคปหน้าจอแล้วไปต่อ ของ อ.ปอยเปต อ.ปอยเปตก็เดินอยู่เด้อค่ะ เข้าไปเก้าบนเก้าล่างเด้อค่ะ ของ อ.ปอยเปต วิ่งรูดของเพิ่น 95 8 69 เนาะค่ะ วิ่งรูดเก้าบนเก้าล่าง ของ อ.ปอยเปต เอฟซีเป็นจั่งใดแน่ เอฟซี อ.ปอยเปต ได้วิ่งได้รูดนำ อ.ปอยเปตบ่ค่ะ โชคดีก็ดีใจนำเด้อ ผู้ใดวิ่งไผรูด ได้ทั้งบนทั้งล่างนี่เนาะ ออกทั้งบนทั้งล่างวิ่งรูด มาไปต่อไปใหม่ค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.ปอยเปต มาไปตามต่อใหม่ค่ะ เป็นวันจันทร์ ตามใหม่ไปต่อเนาะ วิ่งรูดของ อ.ปอยเปตเพิ่นให้มาค่ะ รูด วิ่งรูดสอง ตัวเดียว สองค่ะ สองตัวนี่สี่หาง 27 23 26 20 สามตัวสองหางค่ะ 327 027 สี่ตัวค่ะ สี่ตัว 3027 เด่นทอกัน เลขสามตัว สามตัวเด่นเท่ากัน แต่สองตัวนี้เน้นสามหางค่ะ เน้นสามหาง 27 23 20 ค่ะ ชอบกะจัด ขัดกะผ่านค่ะ แคปหน้าจอ ไผจะไปต่อนำ อ.ปอยเปตเนาะ แคปหน้าจอค่ะ แคปไว้พิจารณาวันจันทร์ 2 ทุ่มครึ่ง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง แคปหน้าจอแล้วไปต่อค่ะ แคปหน้าจอแล้วไปต่อ ซองสุวรรณค่ะ ซองสุวรรณกับสองตัวมาหนึ่งตัวอยู่ค่ะ เข้าไปเก้าบนเก้าล่าง วิ่งรูดเก้า 958 บนสามตัว 969 เก้าบนเก้าล่างค่ะ ซองสุวรรณ เอฟซีซองสุวรรณ โชคดีนำเพิ่นบ่ค่ะ ได้วิ่งนำเพิ่นบ่ ได้วิ่งได้รูดนำซองสุวรรณบ่น้อ เอฟซี ถ้าได้ตามได้วิ่ง โชคดีก็ดีใจนำเนาะค่ะ เอา ถ้ายังบ่ได้ไปเบิ่งใหม่พี่น้อง พิจารณาใหม่ มื้อใหม่ ไปวันที่ 29 เนาะค่ะ คันไผยังบ่ทันได้ ยังบ่ทันตาม พิจารณาเบิ่งใหม่ ไปต่อเนาะค่ะ กับซองสุวรรณ ลาวพัฒนา วิ่งรูดเพิ่นให้มาหนึ่งกับสามค่ะ หนึ่งกับสาม สองตัวสี่หาง 17 19 37 39 เบิ้ลจะมี 11 33 ค่ะ สามตัวนี่สามหาง 137 139 113 ค่ะ วิ่งรูดเด่นสามรองหนึ่งค่ะ รองหนึ่งเด่นสามตัวเดียว เพิ่นเด่นที่สามค่ะ รองหนึ่ง สองตัวเพิ่นเน้นให้สองหางค่ะ 37 กับ 39 สามตัวนี่เน้นให้สองหางค่ะ 137 139 สายวิ่งสายรูดของซองสุวรรณเด่นสามตัวเดียว ชอบกะจัดค่ะ ชอบกะจัด 2 ทุ่มครึ่งวันจันทร์ค่ะ ไปลุ้นใหม่ไปต่อกันเนาะ อะไรก็เกิดขึ้นได้ ตัวเบิ้ลนี่ก็ 1133 ซ่อมเบิ่งพี่น้อง ลาวก็ออกดีอยู่เด้เนาะ มาดีอยู่เบิ้ล เบิ้ลมาดีอยู่เด้อค่ะ ลาวพัฒนา จับตามองกันไว้ ถ้าชอบก็จัดเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ แคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดี 2 ทุ่มครึ่งกับลาวพัฒนาค่ะ ขอให้พี่น้องมีความสุข มีสุขภาพร่างกายที่แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ